2 Peter chapter 2. Ἐγέναν τὰ δέ καὶ ψευδοπροφῆται ἐν τῷ λαῷ, ὡς καὶ ἐν ὑμῖν ἔσανται ψευδοδιδάσκαλοι, οἵτινες παρεισάξουσιν αἱρέσεις ἀπαλαῖας, καὶ τὰν ἀγοράσαντα αὐτοὺς δεσπάτειν ἀρνούμενοι, ἐπάγαντες ἑαυτοῖς ταχυνὴν ἀπώλειαν. Καὶ παλαιοὶ ἐξακολουθήσουσιν αὐτῶν ταῖς ἀσωγείαις, δι᾽ οἷς ἡ ἁδὰς τῆς ἀληθείας βλασφημηθήσεται, καὶ ἐν πλεονεξίᾳ πλαστοῖς λάγοις ὑμᾶς ἐμπορούσονται, οἷς τὰ κρίμα ἔκπαλαι οὐκ ἀργεῖ, καὶ ἡ ἀπώλεια αὐτῶν οὐ νυστάζει. Ἡ γὰρ ἁ θεὰς ἀγγέλων ἁμαρτησάντων οὐκ ἐφέσαται, ἀλλὰ σηροῖς ζάφου ταρταρώσας παρέδωκεν εἰς κρίσιν τερουμένους, καὶ ἀρχαίου χάσμου οὐκ ἐφέσαται, ἀλλὰ ἀγδαὰν Νῶε δικαιοσύνης κήρυκε ἐφύλαξιν, κατακλυσμὰν χάσμου ἀσεβῶν ἐπάξας, καὶ πάλις Σαδάμων καὶ Γομόρρας τεφρώσας κατέκρινεν, ὑπόδειγμα μελάνθων ἀσεβέσιν τεθνηκώς, καὶ δίκαιον Λὼτ καταπονούμενον ὑπὸ τῆς τῶν ἀθεσμῶν ἐν ἀσωγείᾳ ἀναστραφεῖς ἐρούσαται. Βλέμμετε γὰρ καὶ ἀχαῖ, δίκαιας ἐγκατοικῶν ἐν αὐτοῖς ἡμέραν ἐξ ἡμέρας ψυχὴν δικαίαν ἀνάμοις ἐργοῖς ἐβασάνιζεν. ἨΙδεν κυριος εὐσεβὴς ἐκ περασμοῦ ῥύεσθαι, ἀδίκους δὲ εἰς ἡμέραν κρίσεως χαλαζομένους τηρεῖν. Μάλιστα δὲ τοὺς ἀφεῖσαι σαρκὰς ἐν ἐπιθυμίᾳ μιασμοῦ πορευομένους καὶ κυριότητας καταφρανοῦντας, τομηταὶ ἀουθάδεις, δόξας οὐ τρέμουσιν βλασφημοῦντες. Ἅ που ἄγγελοι ἰσχύει καὶ δύναμι μείζονος ἄντες οὐ φέρουσιν κατ᾽ αὐτῶν παρὰ Κυρίου βλάσφημαν κρίσιν. Οὔτοι δέ, ὡς ἄλογα ζῶα γεγενημένα φυσικὰ εἰς ἅλωσιν καὶ φθορὰν ἐν οἷς ἀγναοῦσιν βλασφημοῦντες, ἐν τῇ φθορᾷ αὐτῶν καὶ φθαρήσανται, ἀδικούμενοι μισὰν ἀδικίας. Ἑδανὴν ἡγούμενοι τὴν ἐν ἡμέρᾳ τρυφὴν, σπίλοι καὶ μώμοι, ἐντρυφόντες ἐν ταῖς ἀπάταις αὐτῶν, συνιωκούμενοι ὑμῖν, ὀφθαλμοὺς ἔχοντες μεστοὺς μυγαλιδος καὶ ἀκατάπαστους ἁμαρτίας, δελειάζοντες ψυχὰς ἀστηρίκτους, καρδίαν γεγυμνασμένην πλεονεξίας ἔχοντες κατάρας τέκνα, καταλειπόντες ἐυθείαν ἁδὰν ἐπλανήθησαν, ἐξακολουθήσαντες τῇ ὁδῷ τοῦ Βαλαὰμ τοῦ Βεώρ, ὃς μισθὰν ἀδικίας ἠγάπησεν. Ἔλιγξιν δέ ἐσκεν ἰδίας παρανομίας, ὑποζύγιον ἄφωνον ἐν ἀνθρώπου φωνῇ φθιγξάμενον ἐκώλυσαν τὴν τοῦ προφήτου παραφρονίαν. Οὔτοί εἰσιν πηγαὶ ἄνυδροι καὶ ἀμίκλοι ὑπὸ λαίλαπας ἐλανάμενοι, οἷς ἡ ζάφος τοῦ σκάτους τετήρηται. Ὑπέραγχα γὰρ ματαιότητας φθιγγάμενοι δελειάζουσιν ἐν ἐπιθυμίαις σαρκός ἀσωγείαις τοὺς ἀλίγους ἀπεφύγαντας τοὺς ἐν πλάνῃ ἀναστρεφομένους. Ἐλευθερίαν αὐτοῖς ἐπαγγειλάμενοι, αὐτοὶ δοῦλοι ὑπάρχοντες τῆς φθορᾶς. Ὃ γάρ τις ἥττεται, τούτῳ δεδούλωται. Ἦ γὰρ ἀποφύγαντες τὰ μιάσματα τοῦ χάσμου ἐν ἐπιγνώσει τοῦ Κυρίου καὶ Σωτῆρος Ἰησοῦ Χριστοῦ, τούτοις δὲ πάλιν ἐμπλακέντες ἥττονται, γέγονεν αὐτοῖς τὰ ἔσχατα χείρονα τῶν πρώτων. Κρῖταν γὰρ ἦν αὐτοῖς μὴ ἐπιγνωκέναι τὴν ὁδὸν τῆς δικαιοσύνης, ἢ ἐπιγνύσιν ὑποστρέψαι ἐκ τῆς παραδοθείσης αὐτοῖς ἁγίας ἐντολῆς, συμβέβηκεν αὐτοῖς τὰ τῆς ἀληθοῦς παροιμίας, οἷον ἐπιστρέψας ἐπὶ τὰ ἴδια ἐξέρρημα, καὶ οὖς λυσσάμενοι εἰς χυλισμὸν βαρβάρου.